가자, 마신. 진서가 오늘도 무실점 가자. 스낵백. 무실점 가자. 가려울 때또 인더스가 되고. 초반에 좀 쉬었다가 들어가고. 네. 저희가 쟤네랑 붙었던 적이 있나요? 네. 근데 이겼었어요? 저기 지성 아버님 이거 좀. 이거 집게 있어야 되는데. 아. 민호수 화이팅! 여기 있어요. 있어요? 하나 네, 내려주세요. 했어요. 아, 안 보이는데. 아, 쏘리. 하나 더? 여기? 오른쪽! 와. 실점은 안 돼! 실점만 막아, 실점만! 실점만 막자, 얘들아! 괜찮아, 괜찮아, 괜찮아. 미끄러워서 그래, 미끄러워서. 조심해서 천천히 천천히 집중! 집중해! 미나스 화이팅! 어? 위로 빵! 잘했어, 진서가. 아니, 그냥 한 게 없지, 아직. 가자, 가자. 됐다! 오 세준아 나왔어. 나갔어. 골. 더가 더.
역습 좋아. 에이. 잡아. 코너 코너. 우리 볼. 미너스 화이팅! 점점 앞으로 오는데? 얘들아 괜찮아 힘내. 할 수 있어. 유나스 화이팅! 달려! 최혜성 화이팅! 어? 다 괜찮은데 가자. 실점만 내지 마. 그렇지. 아. 실점만 안 돼. 실점만 조심해 얘들아. 골 안 넣어도 돼. 실점만. 기사가 그렇게 말하면 코치님 말하니까 안 되냐. 아웃. 아웃. 아웃이에요. 네. 어? 뭐야? 아웃이지. 아웃인데요. 아웃이에요. 아웃. 아웃이 먼저 냈는데. 아웃. 아웃이 먼저 골 됐다니까. 아웃. 아니 아웃이라니까. 네. 뭐야? 뭐? 눈을 떠라 심판. 오케이 역습 좋아.
크다. 이거 밀리고 있어. 옆에 오빠. 옆에 넣었어, 옆에. 아이, 저걸 왜 반칙을 안 불어? 이거 사이트가 다 다른 거. 가자, 가비. 오케이. 좋아, 좋아. 얘들아, 좋아. 화이팅! 포기하지 마, 얘들아. 얘들아, 포기하지 마. 나가. 와, 진짜. 말이 돼? 가운데 비었어, 얘들아. 가운데 채워. 좋아, 얘들아, 화이팅! 아직 안 끝났어! 기죽지 마! 지금이라도 되면 돼! 위너스 결승 가자! 얘들아, 화이팅! 집중! 블레싱 화이팅! 블레싱 화이팅! 블레싱 좋아! 블레싱! 아이씨. 그러면 그냥 코치님 말이 안 듣는다니까.
번째. 괜찮아, 괜찮아. 역습 가자. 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 레슨 가자. 와, 어떤 이거? 가슴이 떨린다. 그거 아니야? 그렇게 아니고 프링. 얘들아 괜찮아. 무조건 바깥으로 차네. 와, 한 골만! 얘들아 한 골만! 한 골만 넣자 얘들아! 한 골만 넣자 얘들아! 얘들아 한 골만! 아, 체력이 안 된다 아, 옆에 킬도 차고 하네. 넌 18분인데 왜 끝나지? 18분인데 왜 끝나죠?